हेलो अंडी, नमस्ते, वेलकम बैक टू माय चैनल मीतो मी श्रांति कृष्ण। सो ई रोज इंकोक जॉब आपर्चुनिटी वीडियो तो मी मुंदुकु वच्चेसानु। सो वीडियोलोकि वेल्ले मुंदु ना चैनल कनुक एवरैना फस्ट टाइम वाच चेस्तुन्नट्लयिते न्यू सब्सक्राइबर अंडी कमेंट चेयंडी, सो दट नेनु हैप्पीगा फील अवुतानु अंड मीतो इंटराक्ट अवडानिकि कूडा वीलुंटदि। सो ई रोज आ जॉब आपर्चुनिटी मनकि एवरु प्रोवाइड चेस्तुन्नारु अंटे कंपनी नेम वच्चेसि टीसीएस अंडी, टाटा कंसल्टेंसी सर्विसेस। मीलो चाला मंदि ई कंपनी गुरिंचि विने उंटारु, वन आफ द टॉप एमएनसी इन दिस वर्ल्ड मट। सो इंदुलो एंप्लॉयीस कि इच्चे बेनिफिट्स गानी वर्क कल्चर गानी चाला बागुंटदि। अंड मोर ओवर सॉफ्टवेयर इंजनीर गा एवरैते कैरियर स्टार्ट चेद्दाम अनुकुंटुन्नारो, सो इदैते चाला मंचि आपर्चुनिटी ई कंपनी तो कैरियर स्टार्ट चेयडम अनेदि। सो इंका एलिजिबिलिटी क्राइटेरिया, सैलरी पैकेज डीटेल्स अंड इंटरव्यू प्रोसेस एलिजिबिलिटी वच्चेसी यूजी अंड पीजी कैंडिडेट्स वाला स्ट्रीम्स कूडा स्पेसिफिक गा मेंशन चेसारंडी। बीई, बीटेक, एमई, एमटेक, एमसीए अंड एमएससी कैंडिडेट्स एलिजिबल मैट ई जॉब की। अंड ईयर ऑफ पासिंग वच्चेसी 2022 कैंडिडेट्स एलिजिबल अंडी। सो एवरैते 2022 लो మీరు పీజీ గాని యూజీ గాని ఫినిష్ చేసుకోబోతున్నారు అలాంటి క్యాండిడేట్స్ అందరూ ఈ జాబ్ కి అప్లై చేసుకోవచ్చు అన్నమాట। సో దీని వల్ల ఉండే అడ్వాంటేజ్ ఏంటి అంటే మీరు ఇంకా డిగ్రీ గాని పీజీ గాని చదువుతుండగానే టీసీఎస్ లో జాబ్ ఆఫర్ తెచ్చుకునే అవకాశం ఉంది। సో దీని వల్ల మీరు స్టడీస్ మీద కూడా ఎక్కువ కాన్సంట్రేట్ చేస్తారు అండ్ మోర్ ఓవర్ డిగ్రీ అయ్యేసరికి పీజీ అయ్యేసరికి మనకి జాబ్ వస్తుందా లేదా అనే టెన్షన్ కూడా ఉండదు, ఎందుకంటే మనకి ముందుగానే జాబ్ వచ్చేస్తుంది కాబట్టి। అండ్ డిగ్రీ ఫినిష్ అయిన వెంటనే పీజీ ఫినిష్ అయిన వెంటనే మనం జాబ్ లో వెంటనే జాయిన్ అయిపోవచ్చుమాట। సో ఇంకా పర్సంటేజ్ డిటైల్స్ కి వచ్చేస్తే 60% అగ్రిగేట్ అనేది మీకు ఉండాలండి ఇప్పటివరకు। అండ్ మోర్ ఓవర్ మీ స్కోర్ కనుక సిజిపిఏ లో ఉంటే దాని పర్సంటేజ్ లోకి కన్వర్ట్ చేసుకోండి। వీళ్ళు ఇచ్చే ఇంకొక అడిషనల్ బెనిఫిట్ ఏంటి అంటే ఒకవేళ మీకు 1 బ్యాక్ లాగ్ ఉన్నా వీళ్ళు అలౌ చేస్తున్నారు, మోర్ దెన్ 1 బ్యాక్ లాగ్ అయితే ఉండకూడదని చెప్తున్నారు। అండ్ మీకు ఒకవేళ ఏమైనా వాలిడ్ రీజన్స్ తో ఎడ్యుకేషనల్ గ్యాప్ 2 ఇయర్స్ వరకు అలౌ చేస్తారన్నమాట। మీ దగ్గర అయితే దానికి సంబంధించిన ప్రూఫ్స్ అయితే సబ్మిట్ చేయాలి, ఎడ్యుకేషనల్ గ్యాప్ 2 ఇయర్స్ ఉన్నా పర్వాలేదు। సో ఇది ఇంకొక మంచి బెనిఫిట్ ఈ జాబ్ కి। सो इंका नेक्स्ट सैलरी डिटेल्स वच्चेस्ते यूजी वाले अंटे बीई, बीटेक अलांटी वाले 3.36 लाख पर एनम अयिते वीळ्ळु प्रोवाइड चेस्तुन्नारु। पीजी वाले इंकोंचेम एक्कुव उंटदि, 3.59 लाख पर एनम उंटदि मी सैलरी अयिते। सो नेक्स्ट वच्चेसि इंटरव्यू प्रोसेस मात, इंटरव्यू प्रोसेस लो फस्ट मनं रिटन टेस्ट रायाल्सिंदि उंटदि। सो रिटन टेस्ट लो ए सिलबस उंटदि अनेदि नेनु मीकु स्क्रीन मीद क्लियर गा चूपिस्तुन्नानु, वाळ्ळ अफिशियल वेबसाइट लोने चाला क्लियर गा मेंशन चेशारु। वीडियो चिवरि वरकु चूडंडि। सो लास्ट इयर ए क्वेश्चन्स अडिगारु, असलु टीसीएस रिटन टेस्ट लो अडिगिन मोस्ट फ्रीक्वेंट क्वेश्चन्स अन्नी एक्कड दोरुकुतायि अने इन्फॉर्मेशन कूडा मीतो शेयर चेस्तानु, सो दट मी प्रिपरेशन कूडा चाला हेल्पफुल अवुतदि। अंड वन्स मनं रिटन टेस्ट क्लियर चेसिन तर्वात अप्पुडु मनकि टेक्निक राउंड अंड हेचआर इंटरव्यू उंटदी। सो ई राउंड्स लो कूडा मनं क्वालिफाई अवुते अप्पुडु मनकि जॉब आफर लेटर अनेदी रिलीज चेस्तारु, सो दट मनं एप्पुडु जॉइन अव्वाली एंटी अने डीटेल्स अवन्नी मेंशन चेस्तारन्नमाट अंदुलो। सो वन्स मन डिग्री गानी पीजी गानी अयिपोयिन वेंटने टीसीएस लो मन कैरियर अनेदी सॉफ्टवेयर इंजनीर गा स्टार्ट चेसेयोच्चु। सो ई प्रोसेस अप्लिकेशन फॉर्म फिल चेयडानिकि लास्ट डेट वच्चेसि 15th ఆగస్ట్ वरकु मनकि टाइम उंदंडि। सो वन्स मनं अप्लिकेशन अनेदी सब्मिट चेसिन तर्वात अप्पुडु रिटन टेस्ट डेट्स 30th ఆగస్ట్ నుండి ఉంటాయని మెన్షన్ చేశారు, మీకు నేను ఇక్కడ వెబ్‌సైట్ లో కూడా చూపిస్తున్నాను కదా। సో ఇంటర్వ్యూ డేట్స్ అయితే ఇంకా అనౌన్స్ చేయలేదు, ఎందుకంటే మీరు రిటన్ టెస్ట్ క్వాలిఫై అయిన తర్వాతే ఇంటర్వ్యూ అనేది ఉంటది కాబట్టి। సో మీకు నేను ఈ లింక్ అన్ని డిస్క్రిప్షన్ బాక్స్ లో ప్రొవైడ్ చేస్తాను, ఎలాగా అప్లై చేయాలి అనేది కూడా నేను ఇప్పుడు చూపిస్తాను। సో ఇప్పుడైతే అప్లికేషన్ ప్రాసెస్ వాళ్ళు చాలా క్లియర్ గా అయితే మెన్షన్ చేశారు ఆఫీషియల్ వెబ్‌సైట్ లో, మీరు అప్లై చేసే ముందు ఒకసారి ఇవన్నీ స్టెప్స్ కూడా క్లియర్ గా చదువుకోండి। ఫస్ట్ స్టెప్ లో మన టీసీఎస్ నెక్స్ట్ స్టెప్ పోర్టల్ అనేది లాగిన్ అవ్వాలి, సెకండ్ స్టెప్ వచ్చేసి మనం రిజిస్ట్రేషన్ చేసుకోవాలన్నమాట। సో ఈ ప్రోగ్రామ్ నేమ్ గాని రిక్రూట్మెంట్ నేమ్ గాని వచ్చేసి టీసీఎస్ నింజా హైరింగ్ ప్రాసెస్, అంటే ఇది ఎక్స్క్లూజివ్లీ 2022 క్యాండిడేట్స్ కి మాట, అంటే 2020 లో పాస్ అయ్యే క్యాండిడేట్స్ కి ఈ ప్రాసెస్ నేమ్ వచ్చేసి టీసీఎస్ నింజా హైరింగ్ మాట। సో ఫస్ట్ సినారియోలో ఏంటంటే మీరు ఆల్రెడీ ఇదివరకు టీసీఎస్ లో రిజిస్టర్ చేసుకుంటే డైరెక్ట్ గా లాగిన్ అయిపోయి అప్లికేషన్ ఫామ్ అనేది కంప్లీట్ చేసుకోవచ్చు। ఒకవేళ మీరు న్యూ యూజర్ అయితే కనుక రిజిస్టర్ కొత్తగా చేసుకోవాలి, అండ్ మీ కేటగిరీ వచ్చేసి ఐటీ ఫీల్డ్ ని చూస్ చేసుకోవాలి మీరు అప్లికేషన్ ఫామ్ ఫిల్ చేసేటప్పుడు, అండ్ అప్లై ఫర్ డ్రైవ్ అని సెలెక్ట్ చేసుకోవాలని చెప్తున్నారు। అండ్ స్టెప్ 3 వచ్చేసి మోడ్ ఆఫ్ టెస్ట్, మీరు ఎక్కడ రాద్దాం అనుకుంటున్నారు అంటే ఇన్ సెంటర్, అంటే మీరు ఇంట్లోనే ఉండి మీ ఓన్ ల్యాప్టాప్ లో రాద్దాం అనుకుంటున్నారా, లేదు అంటే రిమోట్, అంటే టీసీఎస్ సెంటర్స్ అని కొన్ని ఉంటాయి ప్రతి ప్లేస్ కి।
సో ఆ టీసీఎస్ సెంటర్ కి వెళ్ళి రాద్దాం అనుకుంటున్నారా? నా బెస్ట్ అడ్వైస్ ఏంటి అంటే రిమోట్ సెంటర్ ని సెలెక్ట్ చేసుకోండి. ఎందుకు అంటే లాస్ట్ టైం మనం అమెజాన్ టెస్ట్ రాసినప్పుడు పవర్ కట్ ఇష్యూస్, ఇంటర్నెట్ ఇష్యూస్ ఇలాంటివి చాలా ఫేస్ చేసాము, అండ్ టెస్ట్ కూడా మధ్యలో ఎండ్ అయిపోయింది. సో అలాంటివి ఫేస్ చేయకుండా ఉండాలి అంటే మీరు టీసీఎస్ సెంటర్స్ కి వెళ్ళి రాయడం చాలా బెస్ట్ అన్నమాట. ఎందుకంటే అక్కడ ఇలాంటి ఇంటర్నెట్ ఇష్యూస్ గానీ పవర్ కట్ ఇష్యూస్ గానీ ఏముండవు. వాళ్ళే అక్కడ టెక్నికల్ హెల్ప్ కూడా ఉంటుంది మనకి ఏ డౌట్ వచ్చినా చెప్పడానికి. సో నా బెస్ట్ అడ్వైస్ ఏంటి అంటే టీసీఎస్ ఉన్న రిమోట్ సెంటర్స్ కి వెళ్ళి సో అక్కడ ఎగ్జామ్ అనేది రాయండి. సో మీకు కూడా చాలా సింపుల్ అవుతుంది. సో వన్స్ మీరు ఎగ్జామ్ రాసిన తర్వాత మీ స్టేటస్ కూడా ఎలాగ చెక్ చేసుకోవాలి అనేది ఇక్కడ వాళ్ళు క్లియర్ గా మెన్షన్ చేశారు. సో ఇప్పుడైతే ఎలాగ అప్లికేషన్ ఫామ్ సబ్మిట్ చేయాలి అనేది నేను మొబైల్ లో చూపిస్తాను, సో దట్ మీరు కన్ఫ్యూజ్ అవ్వకుండా ఉంటారు. సో ఇప్పుడైతే చూసేద్దాము చలో మరి. నేను లింక్ డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తానండి. ఆ లింక్ మీద క్లిక్ చేసిన వెంటనే మనకి ఫస్ట్ అయితే ఈ మెసేజ్ అనేది ఇలాగ పాపప్ అవుద్ది మాట. సో యాక్సెప్ట్ ఆల్ కుకీస్ అయితే క్లిక్ చేయండి. క్లిక్ చేసిన వెంటనే మనకి ఇలాగే ఒక మెసేజ్ అనేది వస్తుంది, ఏంటి అంటే ఈ ఫామ్ అనేది ఓపెన్ చేయలేకపోతున్నారు ఈ బ్రౌజర్లో అని చెప్పేసి. సో మనం ఇప్పుడు ఏం చేద్దాము అంటే బ్రౌజర్ పైన 3 డాట్స్ కనిపిస్తున్నాయి కదా రైట్ సైడ్, సో అక్కడ మీరు క్లిక్ చేసిన వెంటనే రిక్వెస్ట్ టు డెస్క్టాప్ సైట్ అని కనిపిస్తుంది. సో అది మనం ఎనేబుల్ చేసుకోవాలి. అలాగ ఎనేబుల్ చేసుకుంటేనే ఈ ఫామ్ మనం మొబైల్ ద్వారా అప్లై చేసుకోగలం అన్నమాట. సో ఎప్పుడన్నా సరే మీకు ఏదన్నా ఫామ్ ఓపెన్ అవ్వట్లేదు అంటే సో ఇలాగ సెట్టింగ్ చేసుకుంటే ఎటువంటి ఫామ్ అయినా బ్రౌజర్లో మొబైల్ ద్వారా ఓపెన్ చేయొచ్చు అన్నమాట. సో ఇలా సెట్ చేసుకున్న వెంటనే మనకి ఈ పేజ్ అయితే ఓపెన్ అవుతుందండి. సో ఇక్కడ రిజిస్ట్రేషన్ అని కనిపిస్తుంది కదా, సో దాన్ని క్లిక్ చేసిన వెంటనే మీకు ఐటీ కేటగిరీ అని కనిపిస్తుంది కదా, సో ఐటీ కేటగిరీని మాత్రమే మనం ఇక్కడ సెలెక్ట్ చేసుకోవాలి. సో దాని మీద సెలెక్ట్ చేసుకున్న వెంటనే మనకి ఒక రిజిస్ట్రేషన్ ఫామ్ అనేది ఓపెన్ అవుద్ది అన్నమాట. ఇదైతే రిజిస్ట్రేషన్ ఫామ్ అండి, ఇది అప్లికేషన్ ఫామ్ కాదు. సో ఇందులో మనకేంటి అంటే మన బేసిక్ డీటెయిల్స్ లైక్ నేమ్ కానీ, జీమెయిల్ ఐడి, ఫోన్ నెంబరు, అండ్ ఎగ్జామినేషన్ సెంటర్ మీకు దగ్గరలో ఉన్న ప్లేసెస్ని కూడా ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు, అండ్ మీ ఎడ్యుకేషనల్ క్వాలిఫికేషన్, అండ్ ఇక్కడ వచ్చేసి పాస్వర్డ్ కూడా మనమే సెట్ చేసుకోవాలి. పాస్వర్డ్ సెట్ చేసుకోవడానికి అక్కడ వాళ్ళు కొన్ని రూల్స్ కూడా ఇచ్చారు. సో దాని మీద క్లిక్ చేస్తే మీకు అర్థమవుతుంది పాస్వర్డ్ ఎన్ని క్యారెక్టర్స్ ఉండాలి, ఏమేమి క్యారెక్టర్స్ యూజ్ చేయాలి అని. సో పాస్వర్డ్ కూడా సెట్ చేసేసుకున్న తర్వాత కింద క్యాప్చా ఎంటర్ చేసేసి సబ్మిట్ చేయండి. సిన్స్ మీరు సబ్మిట్ చేసిన వెంటనే మీ ఈమెయిల్ ఐడి కానీ మీ ఫోన్ నెంబర్ కానీ కన్ఫర్మ్ చేసుకోమని అడుగుతున్నారు. సో అది కూడా సబ్మిట్ చేసేసిన తర్వాత సో మీకు ఇక్కడ అయితే ఇక్కడ ఒక రిఫరెన్స్ ఐడి అనేది వస్తుంది. ఇది చాలా చాలా ఇంపార్టెంట్, మీరు ఎక్కడన్నా నోట్ చేసుకోండి. దీని ద్వారానే మనకి ఫ్యూచర్ కమ్యూనికేషన్స్ అన్నీ జరుగుతాయి. సో వన్స్ మీరు ఇది కూడా అప్లై చేసిన వెంటనే మీకు ఇచ్చిన జీమెయిల్కి ఒక పాస్వర్డ్ అనేది వస్తుంది. సో అది కూడా ఎంటర్ చేసేసి సబ్మిట్ చేయండి. సబ్మిట్ చేసిన తర్వాత ఇక్కడ మీకు ఈ స్క్రీన్ ఇలాగ ఓపెన్ అవుతుంది అన్నమాట. సో ఇక్కడ లెఫ్ట్ సైడ్ అప్లికేషన్ ఫామ్ అని కనిపిస్తుంది కదా, సో దాని మీద క్లిక్ చేసేసేయండి. క్లిక్ చేసిన తర్వాత మీకు ఇక్కడ 4 సెక్షన్స్ ఉంటాయి అన్నమాట, 4 ఫామ్స్ అనేవి ఫిల్ చేయాలి. ఒకటి వచ్చేసి పర్సనల్ డీటెయిల్స్, లైక్ మీ పర్సనల్ డీటెయిల్స్ కానీ అడ్రస్ కానీ అన్నీ అడుగుతారు. అండ్ ఇక్కడే మీరు టెస్ట్ లొకేషన్ కూడా సెలెక్ట్ చేసుకోవచ్చు అన్నమాట. సో ఇంకొకటి నెక్స్ట్ వచ్చేసి అకాడమిక్ అండ్ వర్క్ ఎక్స్పీరియన్స్ డీటెయిల్స్, ఎక్స్పీరియన్స్ ఉంటే ఇవ్వండి, లేదు అంటే లేదు. అకాడమిక్ డీటెయిల్స్ కూడా ఇక్కడ మీరు ఫిల్ చేయాలి. అండ్ థర్డ్ వచ్చేసి ఇంకొకటి అదర్ డీటెయిల్స్ అన్నమాట. సో అదర్ డీటెయిల్స్లో కూడా మీరు ఏంటి అంటే అక్కడ ఇచ్చినవి ఏమన్నా, లైక్ మీకు ఎడ్యుకేషనల్ గ్యాప్ ఉందా, ఏమన్నా కోర్సెస్ చేశారా ఆ గ్యాప్లో అనేవి అక్కడ అడుగుతున్నారు. గ్యాప్ ఉంటే ఎస్ఎన్ పెట్టండి, వ్యాలిడ్ రీజన్ ఇవ్వాలి, నో అయితే నో పెట్టేసేయండి. ఇంకా లాస్ట్ సెక్షన్ వచ్చేసరికి అప్లికేషన్ ఫామ్ రివ్యూ అన్నమాట. సో ఇక్కడ ఏంటి అంటే మీ మీద ఏమైనా క్రిమినల్ కేసెస్ ఉన్నాయా అని అడుగుతున్నారు, ఏమీ లేకపోతే నో అని పెట్టేసేయండి. ఇంకా కిందకు వచ్చేసరికి మనకి డిక్లరేషన్ అని ఉంది కదా, సో డిక్లరేషన్లో ఒకవేళ టీసీఎస్ ఇంటర్వ్యూకు మీరు ఇది వరకు అటెండ్ అయ్యారా అని చెప్పేసి అడుగుతున్నారు. ఒకవేళ అటెండ్ అవుతే ఎస్ఎన్ ఇవ్వాలండి, 6 మంత్స్ అనేది ఉండాలండి. లైక్ మీరు ఎర్లియర్గా టీసీఎస్కి అప్లై చేస్తే మళ్ళీ ఇప్పుడు అప్లై చేయడానికి కుదరదు, 6 మంత్స్ అయిన తర్వాతే అప్లై చేయాలి. అండ్ కింద వచ్చేసి ఐ అగ్రీ అనిపిస్తుంది కదా, సో అది ఆప్షన్ చెక్ చేసేసి మీ ప్లేస్ అనేది ఇవ్వండి. సో సబ్మిట్ అప్లికేషన్ ఫామ్ మీద క్లిక్ చేసిన వెంటనే మీకు ఇలాగ ఒక పాపప్ అవుద్ది మాట. సో టీసీఎస్ రిక్రూట్మెంట్ డ్రైవ్కి మీరు అప్లై చేయాలనుకుంటున్నారా అని చెప్పేసి, సో వెంటనే ఎస్ఎన్ క్లిక్ చేయండి. ఎస్ఎన్ క్లిక్ చేసిన వెంటనే మీకు ఇలాగ అప్లై ఫర్ టీసీఎస్ రిక్రూట్మెంట్ డ్రైవ్ అని వస్తుంది అన్నమాట. సో ఇక్కడ ఏంటి అంటే కింద లాస్ట్కి వచ్చేసరికి టెస్ట్ మోడ్ అని ఉంది కదా, సో ఇక్కడ ఇన్ సెంటర్ అండ్ రిమోట్ అని ఉంటుంది. ఇన్ సెంటర్ అంటే మీ ఓన్గా ల్యాప్టాప్లో రాయాలి, రిమోట్ అయితే మీరు ఏదైతే సెంటర్ ముందు ఫామ్ ఫిల్ చేసేటప్పుడు సెలెక్ట్ చేసుకున్నారో అక్కడికి వెళ్ళి రాయాలి
చేయాలన్నమాట. సో అలాగ కూడా మీరు డీటెయిల్స్ ఇచ్చి కింద సబ్మిట్ చేయగానే ఇక్కడ మీకు ఇలాగ ఒక సక్సెస్ఫుల్ మెసేజ్ అనేది వస్తుంది. ఇలాగ ఖచ్చితంగా రావాలండి, ఇలాగ వస్తేనే మీరు సక్సెస్ఫుల్గా ఈ జాబ్కి అనేది రిజిస్టర్ చేసుకున్నట్టుమాట. సో ఇక్కడ యూ హ్యావ్ అప్లైడ్ ఫర్ రిక్రూట్మెంట్ డ్రైవ్ అని వచ్చిందన్నమాట. సో ఒకవేళ మీ అప్లికేషన్ ట్రాక్ చేసుకోవాలి, ఎప్పుడు ఎగ్జామినేషన్ డేట్ ఉంటుంది అని తెలుసుకోవాలి అంటే మీకు లెఫ్ట్ సైడ్ ట్రాక్ మై అప్లికేషన్ అని కనిపిస్తుంది, దాని మీద క్లిక్ చేస్తే మీకు ఇలాగ రైట్ సైడ్ ఇవన్నీ కనిపిస్తాయి అన్నమాట. సో అప్లైడ్ ఫర్ డ్రైవ్ అప్లైడ్ అని రావాలి, అప్లికేషన్ రిసీవ్డ్ అని రావాలి, అండ్ క్యాండిడేట్ రిజిస్ట్రేషన్ రిజిస్టర్డ్ అని రావాలి. సో ఈ త్రీ స్టేటస్ కూడా నేను ఇక్కడ స్క్రీన్లో చూపించినట్టుగా వస్తేనే మీరు సక్సెస్ఫుల్గా అప్లికేషన్ అనేది సబ్మిట్ చేసినట్టుమాట. సో ఇంకా లాస్ట్గా మీకు ఏమన్నా ఇష్యూస్ కానీ ఏమన్నా రిజిస్ట్రేషన్ ప్రాసెస్లో ఏమన్నా డౌట్స్ ఉంటే అక్కడ మీకు టోల్ ఫ్రీ నెంబర్ కూడా ఇచ్చారు, అక్కడ కాల్ చేయొచ్చు లేదు అంటే ఈమెయిల్ చేయొచ్చు అన్నమాట. సో ఇంకో విషయం, టీసీఎస్ రిటర్న్ టెస్ట్కి సంబంధించిన క్వశ్చన్స్ కానీ లేదు క్వశ్చన్స్ విత్ ఆన్సర్స్, ప్రీవియస్ ఇయర్ క్వశ్చన్ పేపర్స్ ఇన్ఫర్మేషన్ ఎక్కడ దొరుకుతాయి అనేది చెప్తా అన్నాను కదా. సో మనకి టూ వెబ్సైట్స్ అయితే యూస్ఫుల్గా ఉన్నాయి, ఆ వెబ్సైట్ లింక్స్ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో అందులో మనకి ప్రీవియస్ పేపర్ క్వశ్చన్స్ విత్ ఆన్సర్స్ దొరుకుతాయి. సో ఈ ఒక్క కంపెనీకే కాదండి, లైక్ చాలా కంపెనీస్ యొక్క ఇంటర్వ్యూ క్వశ్చన్స్ కానీ రిటర్న్ టెస్ట్ క్వశ్చన్స్ కానీ ఆ వెబ్సైట్స్లో దొరుకుతాయి. సో ఆ వెబ్సైట్స్ కూడా ఒకసారి చెక్ చేసి చేయండి, సో దట్ మీ రిటర్న్ టెస్ట్ ప్రిపరేషన్ కి చాలా అంటే చాలా యూస్ఫుల్ అవుతాయి. దట్స్ ఆల్ ఫర్ టుడే అండి, హోప్ ఈ వీడియో మీకు యూజ్ అవుతుందనే అనుకుంటున్నాను. ఎవరైతే ఎలిజిబుల్ ఉన్నారో ఈ జాబ్ కి, సో వెంటనే అప్లై చేసేసుకోండి. నేను వీడియో స్టార్టింగ్ లోనే చెప్పాను కదా, టీసీఎస్ లో కెరియర్ స్టార్ట్ చేస్తే చాలా చాలా బాగుంటుంది లైఫ్ అనేది, ఫ్యూచర్ గ్రోత్ కూడా. సో ఈ అవకాశాన్ని అయితే అస్సలు వదులుకోవద్దు. ఒకవేళ ఇంకా ఏమన్నా డౌట్స్ ఉంటే నన్ను కామెంట్ సెక్షన్ లో అడగండి. సో నా వీడియోస్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు. పక్కనే ఉన్న బెల్ నోటిఫికేషన్ క్లిక్ చేయండి, ఎందుకంటే నేను ఎప్పుడు జాబ్ ఆపర్చునిటీ ఉన్న వీడియోస్ రూపంలో పోస్ట్ చేస్తాను కాబట్టి మీరు బెల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకుంటేనే మీకు నోటిఫికేషన్ అనేది వస్తుంది, సో దట్ మంచి జాబ్ ఆపర్చునిటీస్ మిస్ అవ్వకుండా ఉంటారు. సో మరికొన్ని మంచి జెన్యున్ జాబ్ కంటెంట్ ఇన్ఫోతో మీ ముందుకు వస్తాను. అంతవరకు స్టే హోమ్, స్టే సేఫ్, స్టే హెల్దీ. బాయ్, హ్యావ్ ఎ నైస్ డే.